Hmong Secret Story. Rong xia zai to gu zhong nie zhong zi zhong peng zhong yu shao da. Wone la mun long gu chong Hmong Secret Story de na. Wone zhong nong dao ya nie leng tu. Chi to nie subscribe to gu tho cho ne ba la mun nie to gu tia te le mo zhong. To mo tha to shou huo shou chuo na hai wo zhong nong dao de gu zhong nie zhong zi zhong peng zhong yu shao da. The no, go la hai jamine, satoa, the it to me si jay no toa. To me si jay no, go hai do go hai dea. Oh, to me mua la ya, to me nyan za. No y go no got hai ya, minchi jong li, da pin yo vai. Mute blo zong no, then go li go mua ya tia, go go sa hai dea, go go hai to nyan jay, go nyan ta ya no tia. Cô thấy lính mới cô ra, tôi đâu có bắt thả đâu sợ hoa sợ cho nó, lúc xí hở nó. Tôi tàu nên té, tôi ở mọi chi cho xong nó, cô chỉ tôi tàu cho bé sợ đồ che lợ. Nhờ lên đó, cô sống mà cô chỉ ra mình nên nên, tôi thả đâu sợ hoa sợ cho nó, rồi tên mình tư mình nhỏ. Khờ chia, ấy là nó, là họ tôi mồm lòng, tế yo là yo ra mình nên nên. Bộ thông đó bê nhỏ trô mlo tê, bê cụ nhỏ trô bếp tê tò trông hô bê. Thông nó cụ chì bê, cụ nhỏ khô lò mô nhỏ trô lù dòn chì chìa ndờ cân gầu. Lù dòn đờ bê nhỏ ndờ cụ mô lì bló chô tờ yì nhỏ sư, cụ chì mô nè chông đồ hòa dò chìa chìa dò chư dò lò. Chê cụ chì bê, cụ mô thịnh thịa. Tế yên bế quân thịa tôi ít thả tế yên nhỏ đồ tỷ xa trong chùa. Đó lúc trong tớ, nà mà mua kia, ý lù, khó chùa đu, dễ đồ phô tỏ lợ. Tớ xì cho anh tớ mà đu đu, dù dòng cầu cơ, chế cụ chí cho hai tía. Ô, mình giờ, nó khó tế nó dù dòng ua, để nó bế cho khổng, bế cho dấu tỏ xe là yếu chọn tớ nè. Ê, yếu ua chê, chá rô chá xuyên đờ, yếu mô chá trô khá nọ. Bé mà lì, mùn thịa bé đã tém lê, trô tón tê mình dì trô khá, khá nọ chê, yếu ua tê. Chá rô chá xuyên đờ, nọ chê thê lì rong trô khá trô á đu đu. Cú chí hà lì nọ chê, cú hà đô cú chí hà tía, ơ, yếu lì. Cú chí tư yếu tù báo chê, ua lì cú chí hà, nọ nọ chê. Nọ bé thê lì lò mùa bé đã tê đờ, trôn đờ. Cả tư châu anh đó. Nó chế cụ chí ư hò mù lì xa trong đồ sàn trò. Chế mà lì mù chó bà rô bè đẹp tém lê. Cứ ư cụ mù thịa tòi khó chờ. Đó rong và tém lê khăn gò. Tức xì mô nhu khó lò nhó chí chế. Chế cụ chí tò mô nâng tò mù ở tê. Chóng thịa đồ khó. Bè lù dò nó chí chế. Chế cụ nâng cụ chờ chờ sư. Thổ nó chế cụ chí ư. Cụ mà lúc cụ tư mua bà nè là nó, cụ tư mua bà nè, cụ tư mua ớt thú mì nhỏ là ớ. Chế cụ chí ư thê lì mù đô sát trong sàn đầu, chế ư thê lì mùn thịa, chế ư thê lì mù bọ tỏ yếc khó hà tìa. Yêu ô tém lê, cho con đông lò yên rong chế cụ chí bê, cụ nè, xong mù ua. Xong tờ cụ chí ư mù ua thà tên tờ yếc xong yếc xe cho bùa xa chỗ yì. Chị nè nó xong ít xí cho bố xa chỗ yên tờ chị bế mũ ua nơ chị nó bế cụ ua tém lê thổ bế ua tém lê rong cân cầu lì bế thê lì lò mù nè nó mua bế cho xuống đỡ cho mù bầu tàu chế thia tàu mình dì cho lò nó thổ nó bế cho chó nhẹ tới xem mà hai chỗ họ gió món non nó chỉ bé cụ chỉ cho nhẹ họ giờ tiền trẻ tiền đỡ khơi nhẹ nã nó chỉ bé nhớ đồ sổ trong chỉ bé chỉ cho nhẹ cơ nó chỉ cụ chỉ ư mỗi nu cụ chỉ theo bé sờ đầu một ua tê bé ua tê trong đu chỉ cụ chỉ cho hai tiền mi tu ê hai con nhẹ theo nhá lỡ một trẻ ờ nó tự tạo ở bên nó ư chỉ tạo một block hai dòng ư chỉ tạo một block hai dòng ấy nó ư cùng một block hai dòng y âm mỏ ư mà lấy lợn cá một chế chấm lê con nè lợn tự mua thế nhà lợn tự mua bé sợ lợn tự mua nè nó thua ta lợn gì rồi y âm hôn tận tên nó rồi thì phá bé mặt đã cá tuôn thua đùa thằng nó bé chấm lê ta
tỏ vô bà rõ rờ vô tớ thơ tu niệm lên tớ tá tỏ vô tớ bà kênh thân ơ chê nó cụ chí hà lên tớ chê cụ nhẹ thia cụ bà nhẹ lờ thế cho thư mình nhỏ lờ cụ lọ chê lờ cụ chí ư cụ mù dò hà rộng nó ư mù dò hà rộng chê cụ chí mà nhớ yếu tố nâng lầu bó kê chai thế cụ chí yếu tố nâng chứ chứ khởi công ta rõ lẻo chê cụ chí ư mù dò hà rộng chê ư mù tớ tội ta sù đùa chê ư mù chơi luôn hiệp lờ rộng lò lò rõ xe tê tùn đồng mà lò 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 ta rõ chông mà tê tù lò lò có ý bố hình chí ta tù chông lì nơ nhô bố tông là nhô chông mà rõ xe khó chê khó chơ thô nò chê cú chí khai đô cú hai tìa mì tù nò tư ở chón tù chê chê ư lò mù nè nò lò mù nè nò quấy lù nè lờ lì chờ nó tế chờ nó chê lò mù chờ nè lơ cho mùa mùa lý giả lý bé mùa tôi chia tên là tôi mà lư chị lỡ cô mua luôn hiện đại một nhót rồi sổ nên tan tông rồi mà lý một nhót rồi sổ gió mà lư này nhọ luôn hiện đại chị bé tế chấm lo này chị bé chỉ mua nó bé chỉ mua chị dù tôi chia dùn đông lo một ua chị cũng chỉ cho hai tiền có ư chiến tông có nó xem mình đâu mình chỉ cho ư mùa mùa uo này chị vừa chụp uo cỏ và xiết chợ ấy do hạt tiêu mùa nhót rồi sổ ít chỉ trâu do nó lọ ít thế lì tàu nè nó không mình chỉ theo do hạt tiêu vừa cái ký chị mua mua chó ta do lì chị trả chó lọ chị u thuần tự chị trả u họ mua tám mảnh rồi tu khăn chị cũng chỉ theo cái uo xiết này chị uo yên chân đông uo tuổi hiện đại xiết chợ chỉ kết đồ chơi ở chị cụ chỉ ư một chế cho tòn tòn cho là mù mà luôn nha nó lần đầu uống xe chờ chỉ cho cái cụ chỉ ó lần một nhót cho sầu chỉ cứ thế liền cái ư khỏi nhà mò một chót cho sầu cứ chỉ cụ chỉ mà là có thia ư cụ này năng cái khỏi nhà sống bảo chỉ các khỏi nhà sống bảo một chế do hai tia ít chỉ cứ chạy plá nó chỉ này nó ư mà lấy mò cho là này nó đi cho họ luôn nha, một chị xong là chị mà liệu ôm mỏ cha nữa chị, ô cô chị ư một chân nữa thằng đó mòn đó ư một chân chị ư cô, chẳng cả tôi chẳng nhớ cô mỏ một bé chết tên đấy chị, cả một nữa cả một chân đấy chị ư cô lạnh nó chẳng nhớ mòn đó, cô chị ư một chân mòn đó chị ư một tôi luôn nha lợn ở ta chị, ô chọn tu ở lâu chị cô chị hai tiền mình chơi chọn tu là chị, nè nó thế chơi bự cho, ta kì yo gan du cho ma li mun che do a she po mo che la yo mo ko nyo ho tu ku ji hai no na je u zhe mun long dong ma lai jie zhe zhe she ta zhe no je wo jia ku ji u nyo huan jie lo mu zo ke shou su wo jia zhong go li zhe xi no kia da ji guo zhe da ji qua dòng cổ lý niệm bùa qua nữa nhà cho niệm bùa cho niệm một bùa khó qua này rồi thì nó cũng chỉ là mà nó bao bao hay thì học qua niệm bùa qua đó nó mà giờ đã phi như vậy nó thì ô cũng chỉ hay đâu cũng hay thì à tu nữa sao cho rõ nữa nó cho nó qua sẽ chỉ cho chia dòng đấy cho nó cho chia nhổ chắp lần nữa tu nữa chia cho rõ cái nữa nhỏ cả tàu mà nó ít mà nó ư nè cô chỉ nhìn chị nó đâu cô chị cô hai đâu cô chị hai tiền chị ấy qua liền bỏ qua hết nó giờ đó chị nè cô chị hai tiền ô tư dữ lắm mà lo thì ô tư dữ chứ chị ta yêu nóng lúc bỏ còn đau luôn gì li cô chỉ nhìn chị nó đâu cô chị ư cô nhỏ nhỏ mòn tới ư ăn lưng cô chỉ cho giờ thế chỉ thôi nè khi nhớ vài nó lọt qua mà qua chút nên nhổ bỏ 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 khó qua chị thằng tên nó qua qua bố tỷ trong tua chả qua ít plea chả có một chỉ u giống long chả lò dê rù dê rù dê rù rừng gò li lò kia cho tôi hỏi luôn nha ca rồi nó xả lơ ở nhỏ đó lô chị nè nó cụ chỉ ư nhân chai dù như mua mình nhỏ lại tới chiều giờ chỉ tao bao đó chỉ tới chỉ cụ chỉ hay tôi nè bao cái chai chị thế cụ chỉ chớ khờ công chị cụ chỉ bao nữa chị cụ chỉ thò kia bao thế giờ là hai tiền ư tuần nào ư tôi chỉ tao tu ở cái cho cái chậu đó chỉ ư tuần nào ư tuần thiện non thiện hậu sư
ก็พอเที่ยวเลยยังมาพอหือพอเยอะเองมัวแต่เห็นดับเพดักกูเนอะนอนไล่หมูก็ตายจีซอดเจอเราเจื้อกูจีกูฟีเกียพอเที่ยวเลยนอนตันชอเลยตื่นชิตต้องมาเป๊ะจนนาทีอ๋อเจว่าจะจะชินนอนกูเนี่ยผมบอกคนกูมันได้อยู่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 เจ้ากูเราปุ๊บติดตัวตรงเลยเจ้ากูจื้อเที่ยวยองเสียจะยอมมันเด้อก็จะมันเดี๋ยวถ้ากี่เจ้ากูจื้อกูหมดตัวนะกูหมดตัวเดี๋ยวน้อเก่าน้อจะหมดจนตัวลูกเนี่ยเดี๋ยวน้อต้องเดี๋ยวจะไม่ให้คนอย่างเด็กชาวเกียร์ย้อนไปอีสานให้พอจวนหรอถ้าน้อกูมั่วจะมั่วมั่วลืมมั่วนั่งเก่าจวนได้จีเจ้ากูจีหายตัวกูหายเดียขอน้อเนอะอือจ่อขอน้อซื้อจะขอน้ออือจ่อดีแต่จ่ออือเหรอเดี๋ยวน้อตอนมีจีเที่ยมีตู้ย้อนย้อนขนาดซื้อซ้อมขัดตู้กูจีกูหายเลยน้อยจีกูย้อนขนาดย้อนเนอะย้อนย้อนกูจีปอดได้จีหล่อที่สีมีฉีกเกียร์ลุ่นไกลเกียร์ตัวเต็มบนตู้จีว่าจะกูจีเกียร์ตรงเด็กกูจีชาลงรถต่อเด็กชาต่อมาน้องไม่จดเห็นตรงล้อล้อนสาวย้อนย้อนรถต่อจีกุญแจแก้มูใช้ยอดถนนจอดูเลยอยู่จีบอล้อเราใช้ยอดยิ้มปอดเตี้ยกูจีบอจังเทียดสิตาลิงเนี่ยนี่นู้นเนี่ยน้องกูมั่วสามายี่ยอดเตี้ยเนอะจีว่าจะมั่วอินเนียจงโกลีอินเนียเลียจีสุเลียจงโกลีจั่วจีสุจั่วดูหน่องหน่องต่อจีว่าลุงอ๋อความลุงความมั่วมันเลียปล้องตัวหอเนาะจะเนี่ยเนี่ยเดิมอะยังคงนี่เนี่ยจวกุญเชยังคงเนี่ยเลี้ยเทียจีกุญเชนะโอ้เกี่ยนเนื้อลูกค้าปลามาเลี้ยปล้องเนื้อเนื้อลูกค้าปลาเลี้ยปล้องเอาลูกขมมาเลี้ยปล้องจีกุญเชยแล้วกุญเชยเดียจีรักจีต่อละเดี๋ยวกุญเชยเดียทุจีกุญเชยแล้วกุญเชยกุญเชยใช้เกี่ยนะโอ้ยอดที่ตุนเนี่ยยังคงนี่จีถ่ายจวกลูเจ้าจ๋าเนี่ยครับปลาเลียปล้องเจกูจีมาปุ๊บปั๊วเนี่ยเจกูจีหายเดียกูจียอดเท่ากูเด็กก็อึดตะกามูเนาะสินะเจกูอึดจิลีกูจีหล่อเกี้ยเจอึดจิลีหล่อเกี้ยเจอึดหล่อจนตัวเนี่ยนอนเด็กกันต้องเกี้ยวอึดยันเจสอลูเนี่ยสั่นเลยเนาะสิว่าจ๋าจะชินน้องกูจุเนี่ยหม่อมบกขอตัวหล่อเจเกี้ยนต่ออึดเลยเจว่าจ๋าที่เปลี่ยนชีสุนะฮะว่าจันจวนลินตัวอยู่ร้อนนะฮะเนี่ยน้องต้องชมลงตรงมาจวนลีร้อนนะซ้อนเนี่ยจวนเออแต่ชิมาจีร้อนนะเลยอ๋อจีว่าแต่ช่องเต็นตรงมาวอเกตโตเปวอเกตโตนจ้าจีว่าเนี่ยน้องลงมายาจ่อเจอหล่อเจกูจีเทจุจวนเจหล่อสาวลูนั่นนะจีอุ้งเจ๊เกี่ยวมันจะสูดเจ๋อจ้าเนี่ยน้อที่เปลี่ยนชีสเจ๋อจะชินน้อหลอกกวักเกี่ยนเออกันตรงเลยโลเจ๋อกูจินชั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 นใช่เจ๋อกูจีแต่ก็ฟีอย่างเกี่ยนจนน้อจนหมอที่อ้อเจ๋อกูจีฟีหล่อจนกูลีกูจีป้าได้จีลีเทเจ๋อหนูจีลีหล่อย้อนหัวใจจนกูลีเนี่ยดามมาเขามันเล็บปล้องตัวเจ๋อกูจินใช่เจ๋อกูชิดชดตีพอตอนนี้กูจีไม่ได้เนี่ยพออีแล้วหัวพออีเต้นนะยอดกูชดตีพอตัวหกันตรงใจกวดใจเนี่ยหมุนบวกขวมุดตัวปนเด็กก็หามุดเย็นเด็กอุ้งเนี่ยปาเด็กกูจีอุ้งมุดร้อนเด็กใจโอ้กูจีหายเดียตัวจีตัวนั่นกูจีหายนอสุกูจีอยู่นอสุใจว่าจะนึกกวนถึงจนดวนจ้าตันทอสุอีเปลี่ยจะชินน้อเกี่ยอีตัวเตี้ยเทียนนะเจ้ากูจะอ่อนเนี่ยกว่าโลเจ้ากูจะให้ดูกูให้เดียวจะน้อจิตโตนะตัวน่ะกี่กูใช้ซะนะน้อจิตโตน้อเลยเจ้ากูจะอึจิลิมุจิเคเตียเนี่ยน้อร้องหมอว่าอึงามุนเจ้าอึจิลิงกี่เกี่ยงกับอึเคอึดับพอเจ้าอึตัวแห้งเคี่ยวเจ้าโลอึหลอดจนตัวเป๊ะเป๊ะทัดเตจ้าจะจงตัวจีบอกเกลี่ยเลยเจ้ากูจีอึ้งชัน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 ชายเจ้ากูจีจีเลยหายดอกกูหายเดียเจ้ามึงย่อหัวเจ้าน้อซื้อก็เนี่ยแล้วมึงเจ้าตายเจ้าก็ย่อหัวน้อซื้อเลยเจ้า
อือหมอยอหอเจเนี่ยเนาะกูจิแท้ลีอ่ะเตียยอเนาะเจจอเนี่ยเดอมานูจนใช้ยอเตียอยู่อียาลีอยู่เตียนออเจจึ๊บๆเผ็ดกันนั่นเดอเทียกูจอเตียนเดอเทียออเนี่ยเนาะเตียนเผ็ดเนาะเจกูจิแท้ลีเนี่ยเนาะหมูโจเกียขอจูเจกูจิแท้ลีมั่วเกียเป็งกาตวยจนกูจอเนี่ยเนาะขอแท้เจกูจิแท้มั่วหลีเกียโตกูจิจอเกียขอจีเจหลีเกียโตลุเนี่ย เนาะฮึไกออเนาะไปทุ่ทอดเนี่ยกูจิมอหลีเกียเนี่ยพลอตเตาเจติเปลี่ยนชีซือว่าจะกูจิอือเนาะซือจะชิลอพอเกียเนาะเนาะก็กลัวเลยเนี่ยหมอบ่ขอก็อ้อเนี่ยเดี๋ยวอันเชยอีคู่เนี่ยจริงทะเนาะกูซาวเจว่าจะเชยเนาะโตมอเลยเนาะเจนเชยกูจิมอเนี่ยตัวเนาะเจนเชยเขียวหมอจ้วนเนาะตัวเนี่ยเราใช้ยาตุจีรีโลเจ ติเปลี่ยนชีสุเจจวมหลังตือเจจวลีกุจิอือลุนเฮเจเตเนยวยาโลเจว่าจะติเปลี่ยนชีสุจะชินนอกเกี้ยอันเนี่ยบัวจะชีกัวเกี้ยเนอะไปต่อเจตัวเจกุจิฮะเดียเนี่ยน้องบ้านจงเนอะเจกุจิมัวเกี้ยเนี่ยน้องลุนเนี่ยมาจุดตัวเจกุจิมัวเนี่ยน้องลุนเนี่ยเราลุนเนี่ยกะคือเนอะเท้าเกี้ยจอยเนื้อจีเทียจอยเนื้อกุจ้อเทีย เดี๋ยวเจกูจีมดทอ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 ดเจยโยโลโลกัวเจโอจาโลพอจู่ดอจีจู่เลยอุลุเจวยาเลยโลเจกูจีเทลีเนี่ยนอมัวเกลุมาจื้อจอมมุสอกเกจอเนี่ยจีเทียจอเนี่ยกูจ้ากูจีมดทอดหลุนเนี่ยกะฮึนเดมุสอกเกจอมุสอกเกลุมาจื้อเจตัวตีพอนะเขาเจตอนนั้นกูจีนอนกูลีนูกูจีอุนนอนกูลีนย้อนไปกูเจกูจีชอตีพอนเด นอกเจนเดอร์มุตรงนู้นเนี่ยขอเนอะมุตรงเดาเจนเชชอตโตโลจิโตจิโปลเนอะเจวันนู้นจวนลีวะดัชชีวันตัวเล็กเต็งจัววะเจลีงกุลีอุลุนเจนอะเจลีวะจีโบนายอเจอนอจะชินนอกวดจวดดัชชีโตเจอันเนี่ยมากว อีทุกคนอีทุกเต้ทุกคนอีทุกเต้จนเนี่ยหมอบวกขัวขัวกวนเนาะเจเขี้ยเกี้ยหมดทุกคนจักก็ฮาโลเจกูจีให้เดียรัวเนี่ยเนาะตัวจีตัวเนี่ยเนาะรัวตัวเนี่ยน้องเท่ารัวตัวยาตัวยังซื้อรัวตัวจีโตตัวไทยว่าจะโยเพตัมบุรีเนาะเป้าจีเป้าก็สาเหตุกูจีหังเนาะหรอกูตัวเนาะหังชอบก็ห่อกูจีให้เนาะจีเนี่ยเนาะว่าจะมองแต่กูจีกูจีหล่อนเนาะหัวเป็นเนี่ยเจ็ดเต้นตัวอีหมอ เจกูจีอุปนันชันชันชันใช่เจกูจีอ๋อเลยหัวจิตตู้เลยสิหรอป่ะเจอุจิลีหมกคงอีเนอะจนเดือดรุ่นเฮจ้าอ๋อเลยหมกคงว่าเกดจนเดือดเจอีฉีเจกูจีเนาะว่าเจกูจีอุปเปอร์เจอยู่กันทุนเดือดจากกูเพิ่งหนอกูจีเพิ่งตรวจแต่ตอนนี้เรื่องกูลีหนึ่งบ่สัวรอใช่ไหมบ่สัวเพลรอลิจารุจิเป้าลิจี หนูเพิ่งว่าเออหนูก็เลยยังบ่สวยอยู่จีจีจีอยู่จีจีเจ้าหนูก็เลยกูยังใช้เท่าเจ้ากูเทลีตีเท่ากูจีเท่าเจ้าเขาอันชินะเจ้ากูเจ้าเดียวโอ้โอ้ตัวนี่จอดต่อนะเนี่ยนี่จอดจีเจ้าเชี่ยนะนี่เราให้ดูกูให้เดียเนี่ยเนาะกูเนี่ยมันหนูตัวเจ้าหนูสาเตลุนั่นน่ะ ไอ้ยาเดียวไปจีเขียวไปจีเขียวเนาะน้องมูท่าเช่าน้อยน้องหนึ่งกาลุ่งร้องน้อนน่ะนะยาเดียวไปจีเขียวเนาะน้องมูเจนุยเราอุ่นหึงก่อนไปเป้าเกี้ยเนาะฮะเจกูจีหายตรงนี้เดียวกูตัวเรากูตัวน้องกูน้องกูตัวจีท่าก่อนเนี่ยกูต้นเช่นน้องเท้าเส้นเนี่ยไอ้เนี่ยน้องก็ยาตัวเราเหตุกูก็ยาตัวเราอุ่นเพดกูเนี่ยไอ้กูจีนตอนเนี่ยรับผิดชอบไปเนาะชิเจชิเจชิเจเจน้องกูจีเทเลหายเนาะตรงนี้เจนุยจีลี หาเดี๋ยวเนี่ยว่ามองหนึ่งสัตย์เต็งนะกูจีเดี๋ยวจีก็กูจีชอบจืดก็ตื่นหนึ่งหาเราเหตุกูจีอือกูจีเทลีเนี่ยน้อตัวหนึ่งยี่หาเดี๋ยวเนี่ยจีเหตุกูจีอือเจ้าอือจีตัวหนึ่งแล้วเนี่ยจีเนี่ยน้อว่าจะมองตัวยี่หาเดี๋ยวที่มองอ๋อเหรอจีโอ้ถ้ากี่กูจีกันตัวเจ้ากูจีก็เดี๋ยวโอ้ยน้อจีใช่ใช่เลยจีอือชอบว่ามุดตัวนั่นแหละชอบอือมุดตัวสั้นต้องสั้นต่อเจอเลยชอบมุดสั้นด่าเลยเสียประตู เนาะอีทุกเกาะจะหมูโตไปจอดเนี่ยตู้เนาะกูเนี่ยเที่ยแล้วเสด็จนอตัวเขาอินโดนอกูจีมองใกล้นอเลยเที่ยเนาะเนี่ยเจ้าอือหมูจอดต่อหมูจอดต่อเจ้าดับเพียงโยบายเนาะมาแล้วนอเปล่าจ้องเที่ยแล้วนอจอดเนี่ยต้องลานเนาะมาแล้วจอกัวเจ้าจอกัวเจ้าจงกุลี
จ้อนี่พอกะจี้ก็มันจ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 วนนะยอจงกุลีจ้อนี่พอกะจี้เนาะเจจากกุจีอุปกี้จ้อนี่กัวจงกุลีจ้อนี่พอกะจี้มันจนจวนเจกุจีหายเกลือกูหัดเดียจ้าโลน้อยจิตตอนน้อยโลยี่ตอนมูเจโลนี่น้อเชนี่จ้อตอนน้อยกาตันหอสันเห็นน้อยเหลือก็เชนูทึ่งจ้อกัวน้อยเนี่ยเจกุใช้น้อโอ้จงกุลีจ้อนี่กะจี้ก็มันจนจวนสินะ เจ้ากูจีฮะเดียจิตต้องเหลือจิตต้องเหลือตัวเรนซี่อือจะจูมูเจนอ่ะกูจีอยากหัวหายเกลี่ยนอสู้ว่าจะจะสีน้อเกลียวเนาะบ่บัวควานกวนจิลังปฏิจงหล่อเทโลเจ้ากูจีเช่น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 กูจีฮะเดียมูตาสีน้อเลยเนาะย้อนจิตต้องน้อรู้ตู้เลยเจ้ากูจีอือสีตุเขียดะกะหล่อเจ้าเขียนดอกเขียนดอกเขียนดอก กูเขียกูสามารถเตะปอกอเกกูชาเจมาลอนชาลอจิลอเลยยี่จินน้องมอเลยเจกูจีอือหลอดจันโดนเจเตะเจกูเจเทียมูเจเนาะย้อนจิตเอาหนอเนาะเจอือหลอมาจิเป้าเนี่ยจิเป้าอ่ะเลยสีนั่นเนาะกูเล่าเลยเนาะเทตเท่าโซกูปอเฮียจงใช้ที่เตี้ยเลยห่ออือหลอดอือเขียหลอมาอือเขียหลอดจงกูรีเพิ่งเนี่ย อันนี้หม่อมบ่ขอเนาะเพิ่งกลัวเหรอการทันรอเลยเท่ามาอือมันเช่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 นใช้ทันรอเลยมาปลีหลอดจีมัวปลอหลอดจีมัวเจอือเขี้ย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 หลอดจนตัวหนึ่งดูรอเจเช่หนึ่งดูรอแต่วันนี้จ้องเลยเจเช่หนึ่งใช้แล้วเนาะเจหนึ่งเทลีเจเกี้ยขอวันนี้หม่อมบ่ขอกลัวเจจี จิตเจ้าอือเนาะจิตเจ้าอือเจกูจีอือเทลีหลอดจันตัวหัวเจเจกูจีหลอดจันตัวเจกูจีหลอดเนาะขอจุดจ้วกวดเทียกูจีหลอดมูช่างจุดจ้วกูจีจอด้านนั่งจอดหลอดปอหือปอหยอกเป้เจโอ้ถนอมาเป้เทลีตอนนุ่งย้อนเนาะเจกูจีหัดเดียท่าเต้เนาะเต้หลอดเป้ชิมัวเหลือดอกคอยหัดเดียมัวอันเนี่ยหม่อมบัวคอเนี่ยอันเนี่ยด้าผิงย้อนไหวย้อนต่อเจ อย่าไปหมู่อ้วนหรือตัวลำบากสวนเลยเด้อเจใจเปียเจว่าเจมัวตั้งมั่งไอ้ก็ไปเช่าอ้วนไปอ้วนท่านเนี่ยเตยังเหลือซื้อจอเนาะท่านเนี่ยเต็มเลยเจไปมัวจอปอเจไปมาเราอ้วนเจไปท่าเตยังเป็นนอไปท่าเตยังเป็นนอตัวมวยคอเนาะเป็นนอนจีร้องอ้วนเลยเทียไอ้ก็เราอ้วนเป็นนอเนาะเจไปเทลีมัวท่านเนี่ยเต็มเลยเนาะปอเจจีมัวอ้วนเลยเจไปเทเขียวเราอ้วนท่าเต็มเลยเชียเนาะเจเด้อไปท่าเตยังเด้อ แต่ไปทัดแต่ยังเตอร์นะเจไปเทลีเราว่าชิชิเจเลนเตอร์เจเทจิตต่อหมูเดย์เหรอเนอร์เจนอกูจำไม่ได้เนอร์ผิวหน้าไวเนอร์เหตุกูจีอือจะลองมาจอดเชลีหน่อยกูหลังมัวตัวถัดรู้สึกว่าสดจวนนอร์เฮเตียนอร์หลุดชิ้นนั่งนอร์นอร์เราเตะถัดถัดแต่ผิวหน้าไวผิวหน้าไวยืนจิตต่อปอเฮเตียนจงลิจากเกียเตชิมากูนอกกว่าเกียเหนื่อยกูรู้ป้อนเจแล้วเนี่ยนุ่นนอร์กูยืนเจอจืดต้นเนี่ยลุ้นในสวกวนเตอร์ จะอยากเตียวย้อนเราเตะเฉินเดินนอนเลยอยู่จีชวนชายหรือซื้อหอยอยากเตียวย้อนเตะเฉินบล้อมาลุงนี่โซนอ่ะกลัวมาจะเจ้าเสียทันทีเนาะอย่าก็อดดีร่มลงเจยังกลัวยังกลัวลิ้นเนี่ยหม่อมบัวขัวกลัวอีโอโอตัวอุตโนนอนเล่นเถอะอย่าเห็นเดินเราเห็นนั่งอยากเตียวจอยจีชวนชี้หังนะมาเราเห็นลิ้นเราซื้อหอยอยากจะจีมาเราอย่าว่าก็ตัวเกี้ยนะ แล้วยังอ้วกก็ตัวเกี้ยแล้วยังอ้วนับปัทเทอร์โลอ้วนเลี้ยอ้วนจวดเจียเราหมูตัวก็ตัวก็ตัวเต่าเจี๋ยถอนตัวเรามาลีอ้วนเผ็ดโดยอยู่เนอะเจียจะน้อยตัวเราเห็ดกุจิอื้อนอมาเนื้อจะย่อเห็ดเดียวเนื้อย่ออีตัวจื้อย้อนโดนเนื้อไทยหาจงเนื้อซื้อเนื้อกุจิย่อจอยหาหังเท่านะเจี๋ยเนื้อเทเลจิอ้วนเรากุจิอื้อจีตั้งเหมือนรอดชาเขาอื้อจีนเดินนอนละมาเจี๋ย กูหลังมั่วกูจะมีนอนแน่นๆนอนจีพัดดับผิวหน้าเราหมดเหตุกูเราจอดเจลีนอซื้อเยอะในต้นตื้อหอมมั่วหอสาเดียวกูด่าซื้อนอนหลอนในช้อนยัวเชียนเออยังมันนองตัวเราตัวเนียนเจอหน่อยเนอะมาลีนองมั่วกูฟังตัวเน่เน่มาลีหูตัวกูมาเคี้ยเคี้ยลุ้นเจี๊ยจะจังตัวเน่หายเดียมึงจีเออเราเหยียบมาจอดใช้ที่เตี้ยกูยังใช้เราเล่าเลยนอนเออใช้ชับ เปล่าเลยยิ่งจีเป้าอ่ะเดียวยังไม่เนี่ยเจียเพ่ตั้มบ่เลยเดี๋ยวก็จงใช้ตั้มบ่เลยเดี๋ยวนะมันยิ่งจงใช้แต่เราเนอะไอ้ว่าจงนั่นเดาตัวมีเนี่ยเตี้ยตัวมีเนี่ยจะก็ปัทถากูจะมีเนี่ยนั่นเดี๋ยวนอไอ้
被马信息多人绕啊。我连到呢都没紧张了要都没弄我个中人老个周末多了个他的时候我手脚那天。我一直到包天的时我本来一人没绕多了个孩子。这时候我多拿着个好么绕了多了个孩子我就走才更高的天。被叫那些被多老鸟都太带着被过去包的整天都让你家的时叫老我那鸟都也没得带的。不清楚我这个人拿过去了的他也没叫你那个孩子。总裁可能我就能到个没多的过他的时候我手脚那天。我就能到个中年中几种风中有时的我那老母讲过。鸟都古唱Hmong Secret Story 呢要你能得直到你 subscribe 的古他叫你把你的古天。他们没叫他的时候我手脚呢这边是的我老家老牛要领的。你来读莫一家那些啥多的古把他的那古都放下就二送找背包下背一找。背马心机多大几要让你舍得呢。